সাহাবা অক্কলে হদ্দে, কেনে যাইবো বা? তোঁয়ারা এডে গাতাইদ্দে না নবী যাইবাল্লাই? আঁরা হদ্দে, এই হতা ঠিক। মুনকার নকির ফেরেস্তা দুয়া যায় নে? হদ্দে যায়। তই ইনল্লা গাত দুয়া দিলি নে? হদ্দে না, ইন তো নূর, গাত লাইগতো ন। তই নবী? হদ্দে নবী তো মেডি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। এই মুনাফেকত্তু ইমান আছে না? নাই। নবীরে মেডি হইলে তাত্তু ইমান আছে না? নাই। নবী কবরত বুত্তু যাই ন ফারে হইলে তাত্তু ইমান আছে না? নাই। নবী সশরীরে মেরাজত যাই ন ফারে হইলে তাত্তু ইমান আছে না? নাই। তইলে নুরুন নবী এলমে গায়েব জানে হইলে, ন জানে হইলে তাত্তু ইমান আছে না? নাই, নাই। তে মুনাফেকিন মরিলে জানাজা ফরদ্দে, এডিল্লা মুনাফেক উগ্গা মইজ্জে। ইবার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। ইবার নাম কি হইলাম? আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মারা গেইয়্যে। ইবা বলে ওহোদর মাঠত আঁর নবীত্তুন 300 সৈন্য লইয়েরে যুদ্ধ অই গেইয়্যে। আবার জাগায় বজাগায় আঁর নবীর বর্ণনা গইত্তো, উঅরদি ঘোড়া আছিল, এডেদি তলদি দাড়ি আছিল, জুব্বা আছিল, রুমাল আছিল, একবারে দেখতে হত বড় বুজুর্গ, কিন্তু ভিতরে মুনাফেক। হনা ভিতরে? মুনাফেক। উঅরদি একবারে বুজুর্গ ন? চাই এডে যদি তেরোগ্গা ওয়াবি আলেম আইস্তো, দেখতাম দে নুয়ল দিয়েরে ঘোড়া দি আইজ্জে, এডেদি আবাই উগ্গা দিয়ে, ইন্দি সোনালি রঙর চকচক চকচক গরের, বললে বুক, ইন্দি ফানর বাট্টা, ইন্দি ফানর খাই, একবারে চেহারা হডিল্লা। ইন মুনাফেক বুলি হদ্দে। এই মুনাফেক যেত্তে মইজ্জে, তহন ইবার ফোয়া বলে বেগ্গুন সাহাবা। ফোয়া বেগ্গুন কি? সাহাবা। ইতারা রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, আঁর বাপ বড় মুনাফেক আছিল। দুনিয়া ফাসা মুনাফেক আছিল ইবা আঁর বাপ। আঁর বাপ জাহান্নামি। একবারে জাহান্নামর নিম্নস্থলে আঁর বাপর জাগা। হঅ না, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফেক আঁর বাপর দরজা জাহান্নামর নিম্নস্থলে। ফোয়ালর বক্তব্য। কিন্তু আঁর বাপরে যদি বেহেস্ত গরন ফরে, বেহেস্তি বানান ফরে, এক্কান উফায় আছে। হদ্দে ইয়ান কি? হদ্দে ইয়ান অইয়্যে দে, আঁর নুরুন নবী যদি আঁর বাপরে মাফ গরি দে, এবং আঁর নুরুন নবী যদি আঁর বাপর জানাজান ফরাই দে, তইলে আজিয়াত্তুন আঁর বাপ আবার বেহেস্তি। হতা খেয়াল গইজ্জো ভাইয়া? আঁর বাপ বেহেস্তি। মানুষ বাড়ি গিয়ে দে। তে এদ্দুর রাতি নাই দে হত্তু। অ বাজান, এক্কানা লড়ি চড়ি বইবে না বাজান, হন এক্কানা। কিনি সামর মিক্কে। আরে, আঁই তো ফিছদি ন দেখি। অ বাজান, কিনি সামর মিক্কে লড়ি চড়ি বইও না। শীতকাইল্লা জাগা অইলে বাজি ন হইতাম লড়ি চড়ি বইবার লাগি। গরমকাইল্লা দে হই দি, আইয়ো না এক্কানা। এক্কা জাগা দেওন ভালা। হাদিস শরীফত আছে। জাগা দিতে হইয়্যে, ওয়া তাওয়াসসাউ। হদে তুঁই এক্কানা ওসাত গরি দেও, জাগা গরি দেও ইতারারে। আইয়ো, আইয়ো বাজান, কা লারি চড়ি বইয়ুন, হত্তু লড় দে আরাম না। আর সামুরগুন লড়ন নি, ফিছরগুন মোটেও ন লড়। বাজি গরি লড়ি চড়ি বইয়ো না বা, ফিছরগুনরে জাগা দেও না। সালাতুন ইয়া। ইয়া রাসূলুল্লাহ, অনে যদি জানাজা ফড়ি দঅ, আর অনে যদি আঁর বাফরে মাফ গরি দঅ, যেতর মুনাফেক অইবো না কেন, আঁর বাফ আজি আবার বিয়স্তি অই যাইবো। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে নিজাব, ভালা ন হয়, মন্দ ন হয়। আস্তে গরি খরচ লইয়েরে বাইর অর। এ জানাজাত যাইবো দে রসুল। হজরত ওমরে হয় দে, আরে, ওমর বলে ফিছদি আছে। আরে, আঁর নবী ন জানে না ইতে হতর মুনাফেক। আঁর নবীত্তু হতিক্কিন এলম আছে। নবী বেয়াক্কিন জানে। এত বড় মুনাফেকি গইজ্জে দে ইতে। আঁর নবীরে এত হষ্ট দিয়ে দে। তারফরেও কিল্লা আঁর নবী জানাজা ফইত্তো যার দে। অবুক, আঁই তো নবীরে মানা গইল্লে বেয়াদবি অইবো। অ রসুল, অনে ন যাইয়ো, আঁই হইত ফাইত্তাম ন, ইয়ান বেয়াদবি অইবো। তহন নবীরে ন হর, ওমরে আল্লারে হর, আল্লাহ, ও আল্লাহ, তোর হাবিবে হতর মুনাফেকর জানাজা ফইত্তো যার দে হন নি আল্লাহ রে। আঁই তো বেয়াদবি অইবো দে মানা গরি ন ফারির। আল্লাহ, তুই ইক্কিনি হস না তোর বন্ধুরে, এই মুনাফেকর জানাজা ন যাইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আসলে রসুল যার দে ন। খোদার কোরআন আইনর লাই ব্যবস্থা গরের দে। ঠিক। আল্লাহ হদ্দে, জিবরিল, দুঁর দে, এহন আঁর বন্ধুর সামনে যাইয়েরে থিয়াই যা গই যা। কি হবি হইত ফারস নি? বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম। বন্ধুরে, এই মুনাফেক নয় শুধু, ইতার ডইল্যা মুনাফেক জমিনত কিয়ামত পর্যন্ত বউত থাইবো। গালত বেশ গরি দাড়ি থাইবো, মাথাত গোঁড়া থাইবো, আতত তসবি থাইবো, লাম্বা জুব্বা থাইবো। কিন্তু ও বন্ধু, মিলাদুন নবীর সানুল অইলে ইতা জাগায় জাগায় দুর্গা পূজার লয় মিলাই দিবো। জাগায় জাগায় দুর্গা পূজার লয়। এদিন আঁই জুমাত আইদ্দে শহরত, সানগাজী জামে মসজিদত আঁই জুমা ফরাই, খালামিয়া বাজার। আর ড্রাইভার আছে। হ্যালো, হুজুর, অনরার পূজা তো শুরু অইয়ে ফাল্লার। ইয়া, ফল ইন গরের দিন পূজা বুলি হদ্দে ওয়াবি। তই আঁই হইদ্দে, তোরার মুরব্বি অলে পূজা হইতে তোরা ন হবি না? তোরার বড় মুরব্বি আছিল নি? ইবা মোত্তর বড় সিদ্দিক্কা, এমএলএ। ইতে সব সময় পূজা হইতো কি? در حقیقت بات پوجا، فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। তোরার মুরব্বি পূজা হইয়ে, তোরা পূজা ন হবি না? আচ্ছা, আচ্ছা, তো দুর্গা পূজা চলে। এত তোরা ওয়াবি অলে কোনোদিন কিছু ন হস, ন মাতিতস। মিলাদুন নবী যখন শুরু অয়, তোরা ফল যাস গই, শেষ পর্যন্ত তোরার গালদি পূজা বাইরে যাবে। ইন বেগ্গুন মুনাফেক না? ওয়া মুনাফেক না? মুনাফেক। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম। ও বন্ধু, ইতা ন, কিয়ামত পর্যন্ত এডিল্যা মুনাফেক যেট্টা আইবো, হনকিয়া জানাজা ফইজ্জু, মাতা আবাদা, ইতারা হামিশাল্লাই মরি গিয়ে গই, ইনুল্লাই জানাজা ফরন দরকার নাই, ইন জাহান্নামি, হামিশাল্লাই মরা। বন্ধুরে, আবার কিয়া আদর গরি ধইল্লি, বেড়াই ধইল্লি, এই মুনাফেকর কবরত ন থিয়াইয়ু। আঁর বন্ধু যদি মুনাফেকর কবরত থিয়াই যাই গই জিয়ারত গরে, তখন আঁত্তু ইতারে মাফ গরি দঅন ফরিবো। এতাল্লাই বন্ধুরে, ওয়ালা তাকুম আলা কবরিহি। মুনাফেকর জানাজা তো ন ফরিবা, ন ফরিবা। মুনাফেকর কবরত কোনোদিন, ও বন্ধু, জিয়ারতর উদ্দেশ্যে ন থিয়াইবা। সুবহানাল্লাহ। ও কোরআন শরীফর আয়াত আবু সাব। এই কোরআন শরীফর আয়াত তো। আঁরা হইলে তো গাইল্লে, গাইল্লে। ইয়াইন গাইল্লে। কোরআন শরীফর আয়াত হইদ্দে না। এতাল্লাই মুনাফেকর জানাজা ফরন হারাম। মুনাফেকর কবর জিয়ারত গরন হারাম। এতাল্লাই মুনাফেক মরিলে ইন্না লিল্লাহ হঅন হারাম। মুনাফেকর মেজ্জানত যন হারাম। মুনাফেকর মাইয়াফোয়া ঘরর দুয়ারে আনন্নান হারাম। মুনাফেকরে মাইয়াফোয়া বিয়া দন্নান হারাম। মুনাফেকরে ইদ্দে ফিতরা দন্নান হারাম। মুনাফেকরে কুরবানির চামড়া দন্নান হারাম। এই মুনাফেকরে ঘৃণা গরিবা দে হডিল্যা জানো নি? আঁড়িবার সমত অন্তত পক্ষে ছায়া বেড়াই বাম ঠেঙ্গর ফঅর মুড়ি দিয়ে অইলে উড়ি দিবে। ঠিক, ঠিক, ঠিক। ডেন ঠেঙ্গর ন। বাম ঠেঙ্গর ফঅর মুড়ি দিয়ে মুনাফেকর ছায়া উড়ি দিবে। ডেন ঠেঙ্গ দি ন। সালাতুন ইয়া। দুশমনে রসুল, দুশমনে রসুলরে চিনি ন ফাইল্লে তো ইমানদার বনি ন ফারিবো। ঠিক। কারণ বড় গরি তুই ইমান হারাই ফেলাইবে দে ইতার লগে ফরিয়েরে। ইমাম শেরে বাংলা হুজুর জীবন ভর ইন বলে আত তুলাইতো, এডিল্যা তুলা আত তুলাইতো। ওরা তোরা ওয়াবিরে মাইয়াফোয়া ন দিবি নি হ, এত্তুন ন আনিবি নি হ, ওরা ইতারে দেলি সালাম ন দিবি নি হ, ইদ্দে ফিতরা ন দিবি, কুরবানির চামড়া ন দিবি, ইতা মইল্লে ইন্না লিল্লাহ ন হবি, ওরা ইতার জানাজা ন যাবি, ইতার মেজ্জানত ন যাবি, ইতার কবরর মাঝে ন থিয়াবি। এতাল্লাই সুন্নি অলরে হইদ্দে, ও মাইজভান্ডারি অল, অনরার কবরস্থানত কোনোদিন উগ্গা ওয়াবি কবর ন দিবে। ঠিক আছে। তোঁয়ারা তো আহাক্কু কেন গইজ্জুম, আহাক্কু, তো মুতল্লি হদে কেন গইজ্জুম, ওডো, ইতার খালতো ভাই কা গলাই দে। ঠিক আছে। সমস্ত কবর আলা বালা আজাবত থাইবো ইতার কারণে। কারণ ইয়ানদি অন যদি দঁ দঁ গরি জ্বলে, সেগনা বাজেরে ওয়া। তে ওয়াবির শাস্তির কারণে আহলে কবর অল শান্তি থাইতো ন। এতাল্লাই হনো ওয়াবি সুন্নির কবরস্থানত দফন ন গরিবে। ইতারা হয় দে, ইন এন হুজুর হয় দেরি। ইতারাও মানুষ নয় নে? তোরা গরি বেশ কম আছে দেরি। ইয়ানা বলি, ইয়ানা। বুড়া ইমান না দুধ নাই, হয় দে তোরা গরি বেশ কম আছে দেরি। বুড়ো ইনি বেশ কয় আর দোয়ানো দোয়ানো বই। ই মানুষ নয় নে? তোরা গরি বেশ কম। গালদি গুয়াইবো, এডিল্লে হনো বুড়ো যদি হই দেয়, তোরা গরি বেশ কম। গালদি গুয়াইবো দে তোর কলমা আইস্তো না বুলি হর। ইমান বউত বড় জিনিস। ইমান লইয়েরে থাকো, উম্মি মানুষ অইলেও ইমান লই যদি থাইত্তারো, কি অইবো হই হইত্তে নাই? আঁর কিতাব ফুয়াই এরিয়া ফেলিলাম, আর তো মুখস্থ হই। হুনো। ألا ومن مات على حب محمد وآل محمد। হনো কেউ যদি মারা গিয়ে রসুলর মহব্বতান অন্তরত লইয়েরে, রসুলর ভালোবাসান অন্তরত লই, অথবা রসুলর আওলাদ অলর ভালোবাসা অন্তরত লই। নবীর আওলাদ ন চিনো অনরা? চিনি হুজুর। অনরার পীর মুর্শিদ, ই নবীর আওলাদ না? অবশ্যই। আর গৌস ভান্ডারী নবীর আওলাদ না? অবশ্যই। তো ইতারা নবীর আওলাদ ন চিনে? হনো কেউ যদি নবীরে ভালোবাসে, অথবা নবীর আওলাদরে ভালোবাসে, হয় দে ইবা মরিলি, এ মরি গিয়ে, হয় দে ইবারে আল্লায় ফইল্লা বেহেস্ত দিবো দে, হত আনন্দ রাখিবো জানো নি? হয় দে বেহেস্তর মাঝে third class, second class, first class, upper class আছে। তোঁয়ারে আপার ক্লাসর বেহেস্তি বানাইবো দে, হডিল্লা জানো? নতুন স্বামী স্ত্রী ফইল্লা দিন হামরাত দিলে যেডিল্লা আনন্দমুখর অবস্থাত থাকে, তুঁই সারা জিন্দেগি বেহেস্তত এডিল্লা আনন্দত থাকিবে। কি কারণে? নবীরে ভালোবাসলি। হনো কি কারণে? নবীর ভালোবাসায়। এই নবীরে ভালোবাসে দে ইয়ান দেখা যায় দে কি? সুন্নি অলে হা, নবীর নাম উনিলে উগ্গা চুম অইলেও খায়। ঠিক। খায় না? খায়। চুম খায় না? খায়। চাই হঅ তো, লা ইলাহা ইল্লাল্লাহু। দুয়া উগ্গা ন খায়, আঁই দেখি। এডে ভিতরে ভিতরে ওয়াবি বইস্যে। আঁই দেখি। তো উনো। হয় দে এডিল্লা যারা চুম খাইয়ে। আঁর নবী হয় দে উম্মত রে, তোর ভিতরে গভীর ভালোবাসা, তোর গভীর ভালোবাসা যিয়ান ইয়ানর নাম ইমান। সুতরাং তুই যেত্তে ইমান লই যাবি গই, খালি আমলর কারণে যদি চাইর আনাল্লাই, দুই আনাল্লাই, সোয়া আনাল্লাই ঠেকি যাস, বেহেস্তত যাই ন ফারস, এই সমত আঁই নবী কি গইজ্জুম জানন না? وجبت له شفاعتي يوم القيامة। তোরে বহর গরি ধরিয়েরে, আলগাইয়েরে বেহেস্তত ফোঁছাই দন, ইয়ান আঁই নবীল্লাই ওয়াজিব। উদ্দা চুম খাইয়ে দে ইয়ান। আবার খালি উল্টো ব্যাখ্যা গরিবো। নমাজ কালাম ন ফইজ্জো, উদ্দা চুম খাইয়ো। খানকি জনানাত্তুন খারাপ ওয়াবির মুলুই অল। আঁই কি নমাজ ফইত্তো মানা গইজ্জি না? ইয়ান স্পেশাল মহব্বত, ইয়ান হতা হই দিয়ে। অয় না? অয়। মাইনষে ওভার ডিউটি ন গরে? গরে। ওভার ডিউটি গইল্লে এডে বেতন বাড়ায় না ভাই? ভাই। ডাবল ভাই। বেশি ভাই। وجبت له شفاعتي يوم القيامة। কিয়ামতর মাঠত আল্লায় ওয়াজিব তোরে বেহেস্ত দেন। তে এডিল্লা চুম খাই দে ইনরে, এই দেলোয়ার হোসেন সাঈদী। ইতে মিউনিসিপ্যালিটির কলেজর মাঠত, তারা জামিয়াত ফরি 1983-ত, আঁই 82-ত I title second ইয়ারত, 83-ত টাইটেল পাস গইজ্জি। এত্তে দেলাইয়ে তফসির মাহফিল গইত্তো আইয়েরে, কলেজিয়েটর মাঠত, স্কুলর মাঠত, কি নাম হয় দে, জাগায় জাগায় হয় দে, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? দেলাইয়ে হইয়ে দে। এই আর কোনো ভুলি গিয়ে। মাসুমি হঅ গই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি হঅ। শেরে বাংলা হঅ দে এইল্লা ন হইছে ওডা, في نار جهنم خالدين أبدا أبدا ইয়ান হইবো। ইতে সইপ্পে, আটা যে বুইজ্জা সইপ্পে, ইতে হনো বাংলাও ন জানে, উর্দু ন জানে, ইতার গালি আর আরামি। এই বেটারা, তোমরা আঙ্গুল উঠাইয়া চুমা খান কেন বেটারা? ইনো জাহান্নাম ছাড়া ইনো জাগা জন্নত অইবো না? তাহলে দুনিয়াতে ইনোর জাহান্নাম দেহা গেইয়ে সব। এসব মরিবার সময় মাইর খাই খাইয়েরে মইজ্জে। বেইজ্জত অইয়েরে মইজ্জে। এ বাবুনগরী হইয়ে দে, মাজার বেগ্গুন লাইত্তে ভাঙ্গি ফেলাইয়ুম আঁরার সরকার ক্ষমতাত আইলে। আস্তে আস্তে তে ঠ্যাং ইয়ান ভিতরে ভিতরে নিয়ত গইজ্জিল দে হন ঠ্যাঙে লাইত্তে অইবো। ঠ্যাং ইয়ান যাতে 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 গুড়া গেইয়ে। গেইয়ে না? এদ্দুর আন্দাজ হাইট্টি, সিঙ্গাপুর না মালয়েশিয়া যাই। ও আর ইন ফরিবো না, হদে না ফইত্তো না। মাসখানিক বাদে আবার টনটনি ঝনঝনি বাড়ি গিয়ে আবার গেইয়ে। হদে হুজুর আত্তরা বাড়াই হাডি দি। আর ইন ফরিবো না, হদে ইন ফইত্তো না। আবার যেতে গেইয়ে, হদে হুজুর আঁরা এডিল্লা রুগী বউত ফাই, অনর ডইল্লা রুগী তো ন ফাই। আঁরা তোরা বাড়াই হাডি দি ন টনটনাইবার লাই। ইয়া টনটনার কা? ইয়া টনটনার কা? হদে তুঁই হনো বদদোয়া লইয়্যো, তুঁই নিজে নিজে চঅ গই। হদে ইয়া হদ্দুর হাডিবা, হদে আঁরার হাইট্টুম দে আর জাগা নাই, এবেলা তোঁয়ার নুনুর গোড়া দি ফেলাই দিয়ুম নে। এ ঠ্যাং ছাড়া গেইয়ে কিন্তু বাবুনগরী। ঢাকা বায়তুল মুকাররমের ইমাম ওবায়দুল হক, মিলাদুন্নবীর চান উলিলে এডে বউত মন্ত্রী মিনিস্টার থাইকতো, ইতে মিলাদুন্নবীর বিরুদ্ধে গেছা হইতো। ফখরুদ্দিন সরকার আইস্যে, ইতারে মসজিদত্তুন দূর অইয়্যে, ইতে স্ট্রোক গরি মারা গেইয়ে। মারা গেইয়ে, ফেড ইবা অনন ফুলতে, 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 ডাগত ইন্দি বরফ দি, এতর বরফ। ইন্দি আলমিরাওয়ালা বরফ ইন, ইন্দি এক্কান, ফেডর উদ্দি এক্কান দি, এডিল্লা ফেনা তাস টুয়া ছাড়ি দিয়ে। আইজো ফোয়ালর ফেসবুকত আছে। ফেড ফুলি যার। এ দেলাইয়া মইজ্জে, ইতার ফেড ইবা অনন ফুলতে, ফুলতে, এনে অর, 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 ফাখানা বাইরে। গাড়ি ফুরাই ফেলের, গাড়ি যিয়ান লয় ইয়ান এক্সিডেন্ট। খোদার গজব নয়? তো কেনে তোরা ইনরে ভালা মানুষ কস? আঁর নবীর বিরুদ্ধে যে হইয়্যে, ইতে ইমান লই মরিত ফাইত্তো ন। আর আঁর নবীর পক্ষে যে হইয়্যে, ইতে উম্মি মানুষ অইলেও, ইতার কি অবস্থা অইলো? হয়তো তোঁয়ারা বেহেস্তত লাগিবো দে, এডিল্লা আনন্দমুখর অবস্থাত মারা গেলে কবরত দিলে তোঁয়ারে বেগ্গুন আই যাইবো গই, কিন্তু তোঁয়ার কবরর লয় বলে দুইয়ান দরজা গরি দিবো দে। তোঁয়াত্তে মনে হদ্দে এহন বেহেস্ত যাইবার লাই, ডাইরেক্ট এই দরজা দি যাইবা, ওই দরজা দি আইবা, সারাদিন বেহেস্তত বসবাস গরিবার লাই। তোঁয়ার কবররে আল্লায় এডিল্লা ব্যবস্থা গরি দিবো। লাহু কবরিহি বাবান ইলাল জান্নাহ। আর কি বলো? হদে কবর দিয়ারে তো বেগ্গুন আই ফেলায়। 4 দিন পর ফোয়াছা গেল, আস্তে আস্তে মায়া মহব্বত কমি ন যায় কি না? হদে ফেরেস্তা হদুন আইবো দে, ডেলি ডেলি নতুন নতুন ফেরেস্তা আইবো দে। তুঁই উম্মি মানুষ অইলে কি অইবো? তুঁই নবীরে মহব্বত গইত্যা, তুঁই নবীর নামে চুমা খাইত্যা, তুঁই জশ্নে জুলুস গইত্যা, তুঁই ঈদ মিলাদুন্নবী গইত্যা, হাটে বাজারে নবীর বিরুদ্ধে কিয়া হইলে বম লইয়েরে ফাঁসাফাঁসি গইত্যা দে। তোঁয়ার কবরে বেড়াই ফেরেস্তা অলর মাজার বানাই দিবো। ডেলি ডেলি ফেরেস্তা আইয়েরে তোঁয়ার কবর জিয়ারত গরিবো। ইন দরকার নাই। খালি নমাজ দেখা দে না। আর নমাজ ন ফরে। সুন্নি অলে নমাজ ন ফরে। সুন্নি অলর এক ওয়াক্ত নমাজত্তুন 1 কোটি বছরত্তুন ভালা কিয়া? সুন্নি অল ইমান লইয়েরে নমাজ ফরে। তুই বেইমান অইয়েরে নমাজ ফরস। ঠিক না বেঠিক? ইমান লইতে অইবো, ইমান লই। আবে লগতে কেনে যাইবো বা? তোঁয়ারা এডে গাতাই দিও না নবী যাইবার লাই। আঁরা হদে এ কথা ঠিক। মুনকার নকির ফেরেস্তা দুয়া যায় নে? হদে যায়। তুই ইনর গাত দুয়া দিলি নে? হদে না, ইন তো নু। গাত লাইগতো ন। তই নবী? হদে নবী তো মেডি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। এই মুনাফেকত্তে ইমান আছে না? নাই। নবীরে মেডি হইলে ইতাত্তে ইমান আছে না? নাই। নবী কবরত বুত্তু যাই ন ফারে হইলে ইতাত্তে ইমান আছে না? নাই। নবী সশরীরে মেরাজত যাই ন ফারে হইলে ইতাত্তে ইমান আছে না? নাই। তইলে নুরুন নবী এলমে গায়েব জানে হইলে, ন জানে হইলে ইতাত্তে ইমান আছে না? নাই, নাই। তে মুনাফেকিন মরিলে জানাজা ফরদ্দে, এডিল্লা মুনাফেক উগ্গা মইজ্জে। ইবার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। ইবার নাম কি হইলাম? আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মারা গেইয়ে। ইবা বলে ওহদর মাঠত আঁর নবীত্তুন 300 সৈন্য লইয়েরে যুদ্ধ অই গেইয়ে। আবার জাগায় বজাগায় আঁর নবীর বন্ননা গইত্তো, উদ্দি ঘোড়া আছিল, এরদি তলদি দাড়ি আছিল, জুব্বা আছিল, রুমাল আছিল, একবারে দেখতে কত বড় বুজুর্গ, কিন্তু ভিতরে মুনাফেক। হনা ভিতরে? মুনাফেক। উদ্দে একবারে বুজুর্গ ন? চাই এডে যদি তেরোগ্গো ওয়াবি আলেম আইস্তো, দেখতাম ইন্দি নুয়ল দিয়েরে গোড়া দিয়ে যে, এডে দিয়ে আবাই উগ্গো দিয়ে, ইন্দি সোনালি রঙর চকচক চকচক গরের, বললে, বুক ইন্দি ফানর বাট্টা, ইন্দি ফানর খাই, একবারে চেহারা হরিলে। ইন মুনাফেক বুলি হদ্দে। এই মুনাফেক যেহেতু মইজ্জে, তহন এবার ফোয়া বলে বেগ্গুন সাহাবা। ফোয়া বেগ্গুন কি? সাহাবা। ইতারা রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, আঁর বাপ বড় মুনাফেক আছিল। দুনিয়া বাছা মুনাফেক আছিল ইবা আঁর বাপ। আঁর বাপ জাহান্নামী। একবারে জাহান্নামর নিম্নস্থলে আঁর বাপর জাগা। হনা বা, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফেক আঁর বাপর দরজা জাহান্নামর নিম্নস্থলে। ফোয়ালর বক্তব্য। কিন্তু আঁর বাপরে যদি বেহেস্ত গরন ফরে, বেহেস্তি বানান ফরে, এক্কান উফায় আছে। হদ্দে ইয়ান কি? হদ্দে ইয়ান অইয়ে দে, আঁর নুরুন নবী যদি আঁর বাপরে মাফ গরি দে, এবং আঁর নুরুন নবী যদি আঁর বাপর জানাজান ফরাই দে, তইলে আজিয়াত্তুন আঁর বাপ আবার বেহেস্তি। হতা খেয়াল গইজ্জো ভাইয়া? আঁর বাপ বেহেস্তি। মানুষ বাড়ি গিয়ে দে। তে এদ্দুর রাতি নাই দে হত্তু। অ বাজান, এক্কানা লড়ি চড়ি বইবে না বাজান, হন এক্কানা। কিনি সামর মিক্কে। আরে, আঁই তো ফিছদি ন দেখি। অ বাজান, কিনি সামর মিক্কে লড়ি চড়ি বইও না। শীতকাইল্যা জাগা অইলে বাজি ন হইতাম লড়ি চড়ি বইবার লাগি। গরমকাইল্যা দে হই দি, আইয়ো না এক্কানা। এক্কা জাগা দেওন বালা। হাদিস শরীফত আছে। জাগা দিতে হইয়্যে, তাওয়াসসাউ। হদে তুঁই এক্কানা ওসাত গরি দেও, জাগা গরি দেও ইতারারে। আইয়ো, আইয়ো বাজান, কা লারি চড়ি বইয়ুন? হত্তু লড় দে আরাম না। আর সামুরগুন লড়ন নি, ফিছরগুন মোটেও ন লড়। বাজি গরি লড়ি চড়ি বইয়ো না বা, ফিছরগুনরে জাগা দেও না। সালাতুন ইয়া। ইয়া রাসূলুল্লাহ, অনে যদি জানাজা ফড়ি দেও, আর অনে যদি আঁর বাফরে মাফ গরি দেও, যেতর মুনাফেক অইবো না কেন, আঁর বাফ আজি আবার বিয়স্তি অই যাইবো। বড় গরি হও সুবহানাল্লাহ। হুজুর বলে নিজাব, ভালা ন হয়, মন্দ ন হয়। আস্তে গরি খরচ লইয়েরে বাইর অর। ইয়া জানাজাত যাইবো দে রসুল। হজরত ওমরে হয় দে, আরে, ওমর বলে ফিছদি আছে। আরে, আঁর নবী ন জানে না ইতে হতর মুনাফেক। আঁর নবীত্তু হতিক্কিন এলম আছে। নবী বেয়াক্কিন জানে। এত বড় মুনাফেকি গইজ্জে দে ইতে। আঁর নবীরে এত হষ্ট দিয়ে দে। তারফরেও কিল্লা আঁর নবী জানাজা ফইত্তো যার দে? অবুক, আঁই তো নবীরে মানা গইল্লে বেয়াদবি অইবো। অ রসুল, অনে ন যাইয়ো, আঁই হইত ফাইত্তাম ন, ইয়ান বেয়াদবি অইবো। তহন নবীরে ন হর, ওমরে আল্লারে হর, আল্লাহ, ও আল্লাহ, তোর হাবিবে হতর মুনাফেকর জানাজা ফইত্তো যার দে হন নি আল্লারে। আঁই তো বেয়াদবি অইবো দে মানা গরি ন ফারির। আল্লাহ, তুই ইক্কিনি হস না তোর বন্ধুরে, এই মুনাফেকর জানাজা ন যাইবার লাই। বড় গরি হও সুবহানাল্লাহ। আসলে রসুল যার দে ন। খোদার কোরআন আইনর লাই ব্যবস্থা গরের দে। ঠিক। আল্লাহ হর দে, জিবরিল, দৌড় দে, এহন আঁর বন্ধুর সামনে যাইয়েরে থিয়াই যা গই যা। কি হবি হইত ফারো নি? বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম। বন্ধুরে, এই মুনাফেক নয় শুধু, ইতার ডইল্যা মুনাফেক জমিনত কিয়ামত পর্যন্ত বউত থাইবো। গালত বেশ গরি দাড়ি থাইবো, মাথাত গোঁড়া থাইবো, আতত তসবি থাইবো, লাম্বা জুব্বা থাইবো। কিন্তু ও বন্ধু, মিলাদুন নবীর চান উডিলে ইতে জাগায় জাগায় দুর্গা পূজার লয় মিলাই দিবো। জাগায় জাগায় দুর্গা পূজার লয়। এদিন আঁই জুমাত আইদ্দি শহরত, সানগাজী জামে মসজিদত আঁই জুমা ফড়াই, খালামিয়া বাজার। আর ড্রাইভার আছে। হ্যালো, হুজুর, অনরার পূজা তো শুরু অইয়ে ফানলার। ইয়া, ফল ইন গরের দিন পূজা বুলি হদ্দে। ওয়াবি। তই আঁই হই দে, তোরার মুরুব্বি অলে ফুছো হইতে তোরা ন হবি নে? তোরার বড় মুরুব্বি আছিল নি? ইবা মোত্তর বড় সিদ্দিক্কা, এমএলএ। ইতে সব সময় ফুছো হইতো কি? در حقیقت بات پوزا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। তোরার মুরুব্বি ফুজো হইয়ে, তোরা ফুজো ন হবি না? আচ্ছা, আচ্ছা, তো দুর্গা পূজা চলে। এত তোরা ওয়াবি অলে কোনোদিন কিছু ন হস, ন মাতিতস। মিলাদুন নবী যখন শুরু হয়, তোরা ফল যাস গই, শেষ পর্যন্ত তোরার গালদি ফুজো বাইরে যাবে। ইন বেগ্গুন মুনাফেক না? ওয়া মুনাফেক না? মুনাফেক। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম। ও বন্ধু, ইতে ন, কিয়ামত পর্যন্ত এডিল্লা মুনাফেক যেত্তে আইবো, হনে কিয়া জানাজা ন ফইজ্জু, মাতা আবাদা, ইতারা হামিশাল্লাই মরি গিয়ে গই, ইনুল্লাই জানাজা ফরন দরকার নাই, ইন জাহান্নামি, হামিশাল্লাই মরা। বন্ধুরে, আবার কিয়া আদর গরি ধইল্লি, বেড়াই ধইল্লি, এই মুনাফেকর কবরত ন থিয়াইয়ু। আঁর বন্ধু যদি মুনাফেকর কবরত থিয়াই যাগই জিয়ারত গরে, তখন আঁত্তু ইতারে মাফ গরি দঅন ফরিবো। এতাল্লাই বন্ধুরে, ওয়ালা তাকুম আলা কবরিহি। মুনাফেকর জানাজাত ন ফরিবা, ন ফরিবা। মুনাফেকর কবরত কোনোদিন, ও বন্ধু, জিয়ারতর উদ্দেশ্যে ন থিয়াইবা। সুবহানাল্লাহ। ও কোরআন শরীফর আয়াত আবু সাব। এই কোরআন শরীফর আয়াত তো। আঁরা হইলে তো গাইল্লে, গাইল্লে। ইয়াইন গাইল্লে। কোরআন শরীফর আয়াত হই দে না। এতাল্লাই মুনাফেকর জানাজা ফরন হারাম। মুনাফেকর কবর জিয়ারত গরন হারাম। এতাল্লাই মুনাফেক মরিলে ইন্না লিল্লাহ হঅন হারাম। মুনাফেকর মেজ্জানত যন হারাম। মুনাফেকর মাইফোয়া ঘরর দুয়ারে আনন্নান হারাম। মুনাফেকরে মাইফোয়া বিয়া দন্নান হারাম। মুনাফেকরে ইদ্দে ফিতরা দন্নান হারাম। মুনাফেকরে কুরবানির চামড়া দন্নান হারাম। এই মুনাফেকরে ঘৃণা গরিবে দে হডিল্লা জানো নি? আঁড়িবার সমত অন্তত পক্ষে ছায়া বেড়াই বাম ঠেঙ্গর ফঅর মুড়ি দিয়ে অইলে উড়ি দিবে। ঠিক, ঠিক, ঠিক। ডেন ঠেঙ্গর ন। বাম ঠেঙ্গর ফঅর মুড়ি দিয়ে মুনাফেকর ছায়া উড়ি দিবে। ডেন ঠেঙ্গ দি ন। সালাতুন ইয়া। দুশমনে রসুল, দুশমনে রসুলরে চিনি ন ফাইল্লে তো ইমানদার বনি ন ফারিবে। ঠিক। কারণ বড় গরি তুই ইমান হারাই ফেলাইবে দে ইতাল্লাই ফরিয়ে। ইমাম শেরে বাংলা হুজুর জীবন ভর ইন বলে আত তুলাইতো, এডিল্লা তুলা আত তুলাইতো। ওরা তোরা ওয়াবিরে মাইফোয়া ন দিবি নি হ, এত্তুন ন আনিবি নি হ, ওরা ইতারে দেলি সালাম ন দিবি নি হ, ইদ্দে ফিতরা ন দিবি, কুরবানির চামড়া ন দিবি, ইতা মইল্লে ইন্না লিল্লাহ ন হবি, ওরা ইতার জানাজাত ন যাবি, ইতার মেজ্জানত ন যাবি, ইতার কবরর মাঝে ন থিয়াবি। এতাল্লাই সুন্নি অলরে হইদ্দে, ও মাইজভান্ডারি অল, অনরার কবরস্থানত কোনোদিন উগ্গা ওয়াবি কবর ন দিবে। ঠিক আছে। তোঁয়ারা তো আহাকু কেন গইজ্জুম, আহাকু, তো মুতল্লি হদে কেন গইজ্জুম, ওডো, ইতার খালতো ভাই কা গলাই দে। ঠিক আছে। সমস্ত কবরওয়ালা বলে আজাবত থাইবো ইতার কারণে। কারণ ইয়ান দি অন যদি দঁ দঁ গরি জ্বলে, সেগনা বাজেরে ওয়া। তে ওয়াবির শাস্তির কারণে আহলে কবর অল শান্তি থাইতো ন। এতাল্লাই হনো ওয়াবি সুন্নির কবরস্থানত দফন ন গরিবে। ইতারা হয় দে, ইন এন হুজুর হয় দে রে। ইতারা মানুষ নয় নে। তোরা গরি বেশ কম আছে দে রে। ইয়ানা বললি রে, ইয়ানা। বুড়া ইমান না দলে, হয় দে তোরা গরি বেশ কম আছে দে রে। এ বুড়ো ইনি বেশ কয় আর দোয়ানো দোয়ানো বই। ই মানুষ নয় নে, তোরা গরি বেশ কম। গালদি গু আইবো, এডিল্লা হনো বুড়ো যদি হই দেয়, তোরা গরি বেশ কম। গালদি গু আইবো দে তোর কলমা আইস্তো না বুলি হর। ইমান বউত বড় জিনিস। ইমান লইয়েরে থাকো, উম্মি মানুষ অইলেও ইমান লই যদি থাইত ফারো, কি অইবো হই হইতে নে? আঁর কিতাব ফোয়াইয়ে রিয়া ফেলিলাম, আঁই তো মুখস্থ হইর। হুনো। ألا ومن مات على حب محمد وآل محمد। হনে কেউ যদি মারা গেইয়্যে রসুলর মহব্বতান অন্তরত লইয়েরে, রসুলর ভালাবাসান অন্তরত লই, অথবা রসুলর আওলাদ অলর ভালাবাসা অন্তরত লই। নবীর আওলাদ ন চিনো অনরা? অনরার পীর মুর্শিদ, ই নবীর আওলাদ না? অবশ্যই। আর গাউস ভান্ডারী নবীর আওলাদ না? অবশ্যই। তো ইতারা নবীর আওলাদ ন চিনে? হনে কেউ যদি নবীরে ভালাবাসে, অথবা নবীর আওলাদরে ভালাবাসে, হদে ইবা মরিলি, এ মরি গেইয়্যে, হদে ইবারে আল্লায় ফইল্লা বেহেস্ত দিবো দে, হত আনন্দ রাখিবো জানো নি? হদে বেহেস্তর মাঝে third class, second class, first class, upper class আছে। তোঁয়ারে আপার ক্লাসর বেহেস্তি বানাইবো দে, হডিল্লা জানো? নতুন স্বামী স্ত্রী ফইল্লা দিন হামরাত দিলে যেডিল্লা আনন্দমুখর অবস্থাত থাকে, তুঁই সারা জিন্দেগি বেহেস্তত এডিল্লা আনন্দত থাকিবা। কি কারণে? নবীরে ভালাবাসিলি। হনে কি কারণে? এই নবীরে ভালাবাসে দে ইয়ান দেখা যায় দে কি? সুন্নি অলে হা, নবীর নাম উনিলে উগ্গা চুম অইলেও খায়। খায় না? চুম খায় না? চাই হঅ তো, লা ইলাহা ইল্লাল্লাহু। দুয়া উগ্গা ন খায়, আঁই দেক্কি। এডে ভিতরে ভিতরে ওয়াবি বইস্যে। আঁই দেক্কি। তো উনো। হদে এডিল্লা যারা চুম খাইয়্যে। আঁর নবী হদে উম্মত রে, তোর ভিতরে গভীর ভালাবাসা, তোর গভীর ভালাবাসা যিয়ান ইয়ানর নাম ইমান। সুতরাং তুই যেত্তে ইমান লই যাবি গই, খালি আমলর কারণে যদি চাইর আনার লাই, দুই আনার লাই, সোয়া আনার লাই ঠেকি যাস, বেহেস্তত যাই ন ফারস, এই সমত আঁই নবী কি হইয়্যুম জানন না? وجبت له شفاعتي يوم القيامة। তোরে বহর গরি ধরিয়েরে, আলগাইয়েরে বেহেস্তত ফোঁছাই দঅন, ইয়ান আঁই নবীর লাই ওয়াজিব। উদে উগ্গা চুম খাইয়্যে দে ইয়ান। আবার খালি উল্টো ব্যাখ্যা গরিবো। নমাজ কালাম ন ফইজ্জো, উদে চুম খাইয়্যো। খানকি জনানাত্তুন খারাপ ওয়াবির মুলুই অল। আঁই কি নমাজ ফইত্তো মানা গইজ্জি না? ইয়ান স্পেশাল মহব্বত, ইয়ান হতা হই দিয়ে। অয় না? মাইনষে ওভার ডিউটি ন গরে? ওভার ডিউটি গইল্লে এডে বেতন বাড়ায় না ভাই? ভাই। ডাবল ভাই। বেশি ভাই। وجبت له شفاعتي يوم القيامة। কিয়ামতর মাঠত আঁর লাই ওয়াজিব তোরে বেহেস্তত দঅন। তে এডিল্লা চুম খাই দে ইনরে এই দেলোয়ার হোসেন সাঈদী, ইতে মিউনিসিপ্যালিটির কলেজর মাঠত, তারা জামিয়াত ফরি 1983-ত, আঁই 82-ত I title second ইয়ারত, 83-ত টাইটেল পাস গইজ্জি। এত্তে দেলাইয়ে তফসির মাহফিল গইত্তো আইয়েরে, কলেজিয়েটর মাঠত, স্কুলর মাঠত, কি নাম হদে, জাগায় জাগায় হদে, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? দেলাইয়ে হইয়ে দে। এই আর কুনু ভুলি গিয়ে। মাসুমি হঅ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি হঅ। শেরে বাংলা হদে এল্লে ন হইছে ওডা, في نار جهنم خالدين أبدا أبدا ইয়ান হবি। ইতে সইপ্পে, আটা যে বুইজ্জা সইপ্পে, ইতে হনো বাংলাও ন জানে, উর্দু ন জানে, ইতার গালি আর আরামি। এই বেটারা, তোমরা আঙ্গুল উঠাইয়া চুমা খান কেন বেটারা? ইনো জাহান্নাম ছাড়া ইনোর জাগা জন্নত অইবো না? এতল্লাই দুনিয়াতে ইনোর জাহান্নাম দেহা গিয়ে সব। এসব মরিবার সময় মাইর খাই খাইয়েরে মইজ্জে। বেইজ্জত অইয়েরে মইজ্জে। এ বাবুনগরী, বাবুনগরী হইয়ে দে, মাজার বেগ্গুন লাইত্তে ভাঙ্গি ফেলাইয়ুম আঁরার সরকার ক্ষমতাত আইলে। আস্তে আস্তে তে ঠ্যাং ইয়ান ভিতরে ভিতরে নিয়ত গইজ্জিল দে হন ঠ্যাঙে লাইত্তে অইবো। ঠ্যাং ইয়ান যাতে, যাতে, যাতে গুড়া গেইয়ে। গেইয়ে না? গেইয়ে, গেইয়ে। এদ্দুর আন্দাজ হাইট্টি, সিঙ্গাপুর না মালয়েশিয়া যাই। ও আর এইন ফরিবো না, হদে না ফইত্তো না। মাসখানিক বাদে আবার টনটনি ঝনঝনি বাড়ি গিয়ে আবার গেইয়ে। হদে হুজুর আত্তরা বাড়াই হাডি দি। আর এইন ফরিবো না, হদে এইন ফইত্তো না। আবার যেতে গেইয়ে, হদ্দে হুজুর, আঁরা এডিল্লা রুগী বউত ফাই, অনর ডইল্লা রুগী তো ন ফাই। আঁরা তোরা বারাই হাট্টি দি ন টনটনাইবার লাই। ইয়া টনটনার কা? ইয়া টনটনার কা? হদ্দে তুঁই হনো বদদোয়া লইয়্যো, তুঁই নিজে নিজে চঅ গই। হয় তই ইয়া হদ্দুর হাডিবা? হদ্দে আঁরার হাইট্টুম দে আর জাগা নাই, এবেলা তোঁয়ার নুনুর গোড়া দি ফেলাই দিয়ুম নে। এ ঠেং ছাড়া গিয়ে কিন্তু বাবুনগরী। ঢাকা বায়তুল মুকাররমের ইমাম ওবায়দুল হক, মিলাদুন্নবীর চান উলিলে এডে বউত মন্ত্রী মিনিস্টার থাইকতো, ইতে মিলাদুন্নবীর বিরুদ্ধে গেছা হইতো। ফখরুদ্দিন সরকার আইস্যে, ইতারে মসজিদত্তুন দুঁরাইয়ে, ইতে স্ট্রোক গরি মারা গেইয়ে। মারা গেইয়ে, ফেড ইবা অনন ফুলতে, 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 ঢাকত ইন্দি বরফ দি, এতর বরফ। ইন্দি আলমিরাওয়ালা বরফ ইন, ইন্দি এক্কান, ফেডর উদ্দি এক্কান দি, এডিল্লা ফেনা তাস্টুয়া ছাড়ি দিয়ে। আইজো ফোয়ালর ফেসবুকত আছে। ঠিক, ঠিক। ফেড ফুলি যার। এ দেলাইয়া মইজ্জে, ইতার ফেড ইবা অনন ফুলতে, ফুলতে, এনে অর, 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 ফাখানা বাইরে। গাড়ি ফুরাই ফেলের, গাড়ি যিয়ানর লয় ইয়ান এক্সিডেন্ট। খোদার গজব ন ইয়ে? শাস্তি, বেয়াদবর শাস্তি। তো কেনে তোরা ইনরে ভালা মানুষ কস? আঁর নবীর বিরুদ্ধে যে হইয়ে, ইতে ইমান লই মরিত ফাইত্তো ন। আর আঁর নবীর ফক্ষে যে হইয়ে, ইতে উম্মি মানুষ অইলেও, ইতার কি অবস্থা অইলো? হয়তো তোঁয়ারা বেহেস্তত লাগিবো দে, এডিল্লা আনন্দমুখর অবস্থাত মারা গেলে কবরত দিলে তোঁয়ারে বেয়াগ্গুন আই যাইবো গই, কিন্তু তোঁয়ার কবরর লয় বলে দুইয়ান দরজা গরি দিবো দে। তোঁয়াত্তে মনে হদ্দে এহন বেহেস্ত যাইবার লাই, ডাইরেক্ট এই দরজা দি যাইবা, ওই দরজা দি আইবা, সারাদিন বেহেস্তত বসবাস গরিবার লাই। তোঁয়ার কবররে আল্লায় এডিল্লা ব্যবস্থা গরি দিবো। লাহু কবরিহি বাবান ইলাল জান্নাহ। আর কি বলো? হদ্দে কবর দিয়ারে তো বেয়াগ্গুন আই ফেলায়। 4 দিন পর ফোয়াছা গেল, আস্তে আস্তে মায়া মহব্বত কমি ন যায় কি না? হদ্দে ফেরেস্তা হদুন আইবো দে, ডেলি ডেলি নতুন নতুন ফেরেস্তা আইবো দে। তুঁই উম্মি মানুষ অইলে কি অইবো? তুঁই নবীরে মহব্বত গইত্যা, তুঁই নবীর নামে চুমা খাইত্যা, তুঁই জশ্নে জুলুস গইত্যা, তুঁই ঈদ মিলাদুন্নবী গইত্যা, আড়া বাজারে নবীর বিরুদ্ধে কিয়া হইলে, বম লইয়ারে ফাঁসাফাঁসি গইত্যা দে। তোঁয়ার কবরে বেড়াই ফেরেস্তা অলর মাজার বানাই দিবো। ডেলি ডেলি ফেরেস্তা আইয়েরে তোঁয়ার কবর জিয়ারত গরিবো। ইন দরকার নাই। খালি নমাজ দেখা দে না। আর নমাজ ন ফরে। সুন্নি অলে নমাজ ন ফরে। সুন্নি অলর এক ওয়াক্ত নমাজত্তুন 1 কোটি বছরত্তুন ভালা কিয়া? সুন্নি অল ইমান লইয়েরে নমাজ ফরে। তুই বেইমান অইয়েরে নমাজ ফরস। ঠিক না বেঠিক? ইমান লইতে অইবো, ইমান লই।